বড় দুখ লাগে। মানুষ মুসিবতর মধ্যে পড়িয়া কুনু সময় ঔষধ খাইয়া মরি যায়, মরে না নি? কুনু মানুষ ফাঁসি লাগিয়া মরি যায়। আমার অনুরোধ অইলো, ইলা জমিনো মরণরে চাইও না। বন্দা, যদি ফাঁসি লাগিয়া জমিনো মরি যাও, তুমি মারা যাইবায়, কবরো রাখা অইবো। কিয়ামতর আগ পর্যন্ত তুমার কবরওয়ালা ফাঁকা দেওয়া অইবো। কিয়ামতর আগ পর্যন্ত তুমার কবরওয়ালা ফাঁসি লাগবায়। যদি বন্দা জমিনো বিষ খাইয়া মারা যাও, কাল কিয়ামতর আগ পর্যন্ত কবরো ইভাবে তুমার খাইতে লাগবে। এর কারণে ধৈর্য ধরিও, সবর করিও, বিপদো পড়িয়া মরণ কুনু সময় ডাকিও না। আল্লার হাবিবে ফরমাইন, "إذا حزبه أمر فزع إلى الصلاة।" যখন কুনু মুসিবতর মধ্যে পড়বায়, সমস্যায় পড়বায়, তখন জমিনো দেরি না করিয়া এই জমিনর মধ্যে তুমরা নমাজ পড়া আরম্ভ করিও রে। এই নমাজর কারণে আল্লায় তুমাদের বলা মুসিবত, আল্লায় মনের দুর্বলতা সরাই দিবা। জোরে বলো সুবহানাল্লাহ। এর বাদেও যদি অয় না মরণ পাইতায় চাও, আল্লার হাবিবে দোয়া শিখাই দিছইন, "اللهم أحيني ما كانت الحياة خيرا لي، وتوفني إذا كانت الوفاة خيرا لي।" আল্লার হাবিবে দোয়া করছইন, "আয় আল্লাহ, যদি আমার জীবন আমার জন্য ভালো হয়, আপনে মনে রব্বুল আলামিন আমার হায়াত দেও। إذا كانت الوفاة خيرا لي, আর যদি আমার জীবন আমার জন্য বরবাদ অই যায়।" আল্লাহ, যদি আল্লায় আমারে তৌফিক দান করইন, ও আইজ আপনার উমৈস্তইল দিবা আমার এনামুল হক আজাদ হিসাবে। আরো 2 দিন আমার লগে প্রোগ্রাম করিয়া হারছইন, এমনে ঠাস ঠাস করছে মাইক। সোনার চান আইজ আইয়া হারছইন। খালি ভাত খাবা কুয়া। খাইয়া মজবুত অইয়া আইয়া আজো কলার অনে কইনচায় অনবরত অইতো। তে আইজ ওয়াজ ইখান অইলো, বন্ধ নেরাউলির ওয়াজ নায়। ওয়াজর মাঝে কয়েক কোয়ালিটির ওয়াজ আছে। এক ওয়াজ অইলো মাদ্রাসার ওয়াজ, এক ওয়াজ অইলো ইসালে সওয়াব, উরুস মহফিলর ওয়াজ অয়, আর এক ওয়াজ অইলো মসজিদর ওয়াজ, আর এক ওয়াজ অইলো নেরাউলির ওয়াজ। এখন কইবায় নেরাউলির ওয়াজ কিলা? বুলে জুয়ান 8-10 জন, 12 জন জমা অইয়া কইলা, "ও 1000 1000 দিমু, ওয়াজ অই যাইতো।" কও সুবহানাল্লাহ। ইতাও তো বালা জিনিস, বালা নায়? অর্কেস্ট্রার করাইতা, গান গাবাইতা, ইতা বাদ দিয়া জুয়ান অকলে আইজ ওয়াজ করাইতরা, সুবহানাল্লাহ। বিশেষ করিয়া হাইলাকান্দি এলাকাত ও ছয় সাতজন জুয়ান অইগেলে এক ওয়াজ অই যায়, কও সুবহানাল্লাহ। ঠিক না? শুক্রিয়া, বালা কাম। আর উম্মতে মুহাম্মদীরে আল্লায় যে পরিমাণ ফ্যাসিলিটি, যে পরিমাণ বৈশিষ্ট্য আল্লায় দান করছইন, ইলা ফ্যাসিলিটি, ইলা বৈশিষ্ট্য অইন্য কুনু মানষরে আল্লায় দান করছে না। সুবহানাল্লাহ। আল্লায় আমরারে এমন এক মখলুক বানাইছইন, 18,000 মখলুকাতের মধ্যে সবচাইতে সম্মানী আশরাফুল মখলুকাত আল্লায় আমাদের এই ইনসান জাত বানাইছইন। কই সুবহানাল্লাহ। ইনসান যারা আছইন তাদের দাম জমিনো আছে, কবরো থাকবো, কাল কিয়ামতর ময়দানো থাকবো। এই যে দাম, এই যে সম্মান, এই যে ইজ্জত আমরা কইতনে পাইলাম, একমাত্র আমাদের নবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লামর ওসিলায় আল্লায় সর্বাবস্থায় আমাদের দুনিয়া আখিরাতো ইজ্জতি বানাইছইন। সুবহানাল্লাহ। এমন একজন নবী, যে নবী সমস্ত নবী অকলর নবী, অলা নানি সাব অকল? আরে ভাই, বুঝা যার ডলুগাং মনে কয় রোজা আরম্ভ অই গেছে। আচ্ছা, অত তো নাই পড়রা, জি অয় জি না কইলে তো কামাইতো না। আমার ওয়াজো ভূমিকম্প দেওয়া লাগবো না? আমি চউখ মুজিয়া কুটাত এজান দিয়া ওয়াজ করা আমার বিলকুল ক্ষমতাও নাই। আপনারা জানইন, আমি ই বুজুর্গির লাগি আর ফিরাকি বাড়াইবার লাগি কইয়ার না। আমারে ওয়াজো আইজ আপনারা নয়া দেখতরা না। ই বছর আমার ওয়াজর রানিং 20 বছর অইছে, সুবহানাল্লাহ কইতায় না? আমি যখন রাতাবাড়ি নিজামিয়া টাইটেল মাদ্রাসাত পড়িয়া টাইটেল পাশ করার 5 বছর আগ তনে আমি ওয়াইজ। এখন বুড়া লাগে, প্রত্যেক দিন চলের, চলের না? প্রত্যেক দিন। এর কারণে থুড়া জুরে মাতা লাগবো। আপনারা রাজি আছইন নি? কার কার জবরর থুড়া আতখান তুলা মারইন চাই। ধন্যবাদ। এক প্যাসেঞ্জারে তুলা মারলা, বাদে বুঝবাইছইন তো বেড়া লাগি যায়। আখতা নো এন্ট্রি লাগাই দিছে। ইতা জুশো করিয়া আসছে, না, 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 কস। আমার ওয়াজো মানুষ, বউত মানুষ জুশো থাকইন। হুশো খুব কম। কিতা কইন, সইচ্ছা বলা না? সইচ্ছা বে বড় ওয়ামা করিয়া। আর আমার সুন্দর আবির সাব আছইন নি অনো? এইন আমার বড় মায়ার মানুষ, গুড়ামারাত আছলা। আছইন আপনে না? মাদ্রাসায় আর আপনার মুআল্লিম অকলে খুব কাপ খাইছে, অলা নানি কইন চাই? মাতইন না? দেখারে তো সুন্দর লাগবো নানি? কইনা বেটি দেখতে সুন্দর অইলে কইবো, "মোর দি দুমা দিতানি, 5 লাখ দিলাও।" চাচায় বাদে 500 দি দাবি ছুটা। বুঝছো না? ইলা দাবি ছুটাইলে কামাইতো নায়। 4,99,500 দেবাও লাগবো। দেওয়া লাগবো নানি? দেওয়া লাগবো। তে যাউক, আল্লায় জমিনো দুই জাত বানাইছইন, এক জাতের নাম অইলো জিন্নাত, অপর জাতের নাম অইলো ইনসান। কিতা লাগি? আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "ওয়ামা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আমি জমিনো জিন্নাত আর ইনসান বানাইছি একমাত্র আমি আল্লার ইবাদত করার জন্য। জুরে কও সুবহানাল্লাহ। আমার বুজুর্গান, এই দুনিয়ার জমিনো শুধু খালি জিন্নাত এবং ইনসানে জমিনর মধ্যে আল্লাহ আল্লাহ করের নি কইন চাই আপনারা? জিন্নাত এবং ইনসানে জমিনো শুধু আল্লাহ আল্লাহ করের না। কোন কারণে? এই জমিনর মধ্যে যত জিনিস আছে, গাছ, বৃক্ষ, লতা, পাতা, জন্তু, জানোয়ার যা কিছু আছে, সমস্ত আল্লার দরবারো তসবিহ তাহলিল করের। রব্বুল আলামিন কোরআন শরীফর মধ্যে ফরমাইন, "ওয়া ইম মিন শাইইন ইল্লা ইউসাব্বিহু বিহামদিহি ওয়ালাকিন লা তাফকাহুনা তাসবিহাহুম।" পৃথিবীর মধ্যে যত জিনিস আছে, সমস্ত জিনিসে আল্লার তসবিহ তাহলিল করের। হে মানব জাত, তুমরা কোন কারণে জমিনো আল্লার ইবাদত করো না? গাছে আল্লাহ আল্লাহ করে নি সাব অকল? গাছে আল্লাহ আল্লাহ করে, মাছে আল্লাহ আল্লাহ করে, পানির যে ব্যাঙ যেটা আছে, এই পানির ব্যাঙেও জমিনো আল্লাহ আল্লাহ করে, আল্লার দরবারো দোয়া করে। উম্মতে মুহাম্মদীর জন্য সব জিনিসে আল্লার দরবারো দোয়া করে। ইয়া তকে পানির যে ব্যাঙ যেটা আছে, এই পানির ব্যাঙে উম্মতে মুহাম্মদীর জন্য দোয়া করে। জুরে বলো সুবহানাল্লাহ। কোনটা? পানির, পানি ব্যাঙ। যেগু বইস না পানিত গিয়া পাত্থর দিয়া মাথাত আট সিধা করে, অকটায় দোয়া করে। বুঝলেন? আল্লায় পাইছনি রাগ দি কট্টার কট্টা। ব্যাঙরে মারিও না। আমার বুজুর্গানে, ব্যাঙে উম্মতে মুহাম্মদীর জন্য দোয়া করে, বার করিয়া চাও। হায়াতুল হায়ওয়ানুল কুবরা কিতাবর মধ্যে ইমাম কামালউদ্দিন দমিরি রহমতুল্লাহ আলাইহি আনইন, আল্লাহ রব্বুল আলামিনে এই জমিন আপনার জুমার দিন আল্লায় সৃষ্টি করছইন, আবার জুমার দিন আল্লায় জমিনরে ধ্বংস করবা, কিয়ামত সংঘটিত করিলাইবা। যখন প্রতি জুমার দিন আই যায়, তখন সমস্ত ব্যাঙ আপনার উমস্থইল আরম্ভ করইন। বিয়ান তনে সারাদিন আপনার হুলস্থুল। যখন মাগরিবর আজান অয়, রাইত অই যায়, আল্লার দরবারো দোয়া করইন, "আয় আল্লাহ, এই দুনিয়ার জমিনো উম্মতে মুহাম্মদীর হায়াত আপনে মৌলায় বাড়াই দেও।" জুরে বলো সুবহানাল্লাহ। বাইরে পানির একটা ব্যাঙে উম্মতে মুহাম্মদীর জন্য দোয়া করে, কোন কারণে? আল্লায় জানাইন, "ও পানির ব্যাঙ, আমার বন্দা বান্দির জন্য কোন কারণে দোয়া করো?" বলে, "আয় আল্লাহ, আমরা শুনছি শুক্রবারে আপনে দুনিয়ারে ধ্বংস করবায়, আইজ জুমা অতিক্রম অইয়া যার গিয়া, আপনে মৌলায় দুনিয়ারে ধ্বংস করলায় না। এর কারণ অইলো উম্মতে মুহাম্মদীয়ে জমিনো আপনার ইবাদত করতেছইন, আপনার আল্লাহ আল্লাহ করতেছইন। এই আল্লাহ আল্লাহর কারণে আপনে মৌলায় জমিনরে ধ্বংস করছো না, এর কারণে উম্মতে মুহাম্মদীর হায়াত আপনে বাড়াই দেও।" আমার বুজুর্গান, রাসূলুল্লায় ফরমাইন, এই দুনিয়ার জমিনো অত সময় পর্যন্ত আল্লায় কিয়ামত সংঘটিত করতা নায়, যত সময় পর্যন্ত একজন মানুষে জমিনো আল্লাহ, আল্লাহর নাম লইবো, অত সময় পর্যন্ত আল্লায় কিয়ামত সংঘটিত করতা নায়। কও সুবহানাল্লাহ। এখন কইন চাই, ডলুগাঙ্গর সারা মানে আল্লাহ আল্লাহ বাদ দিলাইবান? মাতইন না? যদি ওদারর মানে বাদ দিলাইন, নাগরার মানে করবা না? আমি কই যে সারা ডলুগাং, রামকৃষ্ণনগর এলাকার সারায় বাদ দিলাইলে রাতাবাড়ির মানে বাদ দিবানি? বাদ দিতা না। আমার বুজুর্গান, যদি গোটা ভারতবর্ষর মানষে আল্লাহ আল্লাহ বন্ধ করিলাইন, আমেরিকার মানষে বন্ধ করতা নায়, করবানি কইন চাই? যদি আমেরিকার মানষে আল্লাহ আল্লাহ বন্ধ করিলায়, তাহলে লন্ডনর মানষে আল্লাহ আল্লাহ করবো। লন্ডনর মানষে যদি আল্লাহ আল্লাহ বন্ধ করিলায়, ফ্রান্সর মানষে আল্লাহ আল্লাহ করবো। ফ্রান্সর মানষে যদি আল্লাহ আল্লাহ বন্ধ করিলায়, নাইজেরিয়ার মানষে আল্লাহ আল্লাহ করবা। আল্লাহ। যদি নাইজেরিয়ার মানুষে আল্লাহ আল্লাহ বন্ধ করে, তাহলে বেলজিয়ামর মানষে আল্লাহ আল্লাহ করবা। আরে যদি সমস্ত কান্ট্রির যত মানুষ আছে, সমস্ত বন্ধ করিলায়, তবুও একজন মানুষে জমিনো আল্লাহ আল্লাহ করবো, করবো না নি? মাতইন না? একজনে করবো। তা অইলে বুঝা গেল এখন তো মনে হয় আর কিয়ামত অইতো না। হ্যাঁ, একজন মানষেও তো আল্লাহ আল্লাহ করবো, আল্লায় কিয়ামত সংগঠিত করতা।